అన్న ఈరోజు మీ ముందరికి ఒక పర్కుషన్ 241 డిఐ బండి అయితే అమ్మకానికి తీసుకురావడం జరిగిందినా. ఇది వచ్చేసి పవర్ స్టీరింగ్ బండినా, 2025 మోడల్ బండినా. రీడింగ్ వచ్చేసి 500 గంటలు తిరిగింది. రేట్ వచ్చేసి 6,30,000 చెప్తున్నారు. ఇది వచ్చేసి ఆంధ్రప్రదేశ్ కడప జిల్లా పెద్దమోడియం మండలం జంగాలపల్లి నుంచి అయితే మీ ముందుకైతే అమ్మకానికి తీసుకురావడం జరిగిందినా. ఎవరైనా సరే ఇంట్రెస్ట్ ఉంటే మెసేజ్ చేయండి నా. ఓనర్ నెంబర్ ఇచ్చాను. ఫస్ట్ రోజు అయితే స్టోరీలో ఉంటుంది నా ఓనర్ డీటెయిల్స్. ఎవరైనా తీసుకోవాలనుకుంటే స్టోరీ నుంచి సెల్ నెంబర్ తీసుకోండి నా. మిగిలిన రోజులైతే నాకు పర్సనల్ చాట్ చేయండి, వాళ్ళకు ఓనర్ నెంబర్ ఇచ్చాను. ఎవరైనా కొత్తగా బండి తెచ్చుకోవాలనే వాళ్ళకి ఇది కొంచెం మేలో సైజు ఉన్న రేట్లు. అలాగనే మీరు కూడా ఏదైనా అమ్మాలనుకుంటే నా నెంబర్ ఉంటే వాట్సాప్కి లేకుంటే ఇన్స్టాగ్రామ్లో మెసేజ్ చేయండి నా. మీది కూడా ఇలాగనే వీడియో చేసి పోస్ట్ చేయబడుతుంది. అట్లే నేను చేసే వీడియోలు నచ్చితే లైక్ అండ్ ఫాలో చేయండి నా.